ތިޔަ ބުނަން ބޭނުން އެއްޗެއް ކިޔު. ނޫން މިހާރު އިސްކޯޅުގެ. އިސްކޯޅު ވާހަކައިގެ އެންމެން އެނގޭ. ވަރަށް ދުވަސް ވެއްޖެ މިހާރު ކިޔާތާގެ ހައި ސްކޫލް ބިލްޑިން އަޅާ ފޫރާ ނުލާ. އެތަކެއް ކްރޯޑް ރުފިޔާ ޚަރަދު ކޮށްގެން އައު ބިލްޑިނެއް އަޅަން ފެށީ، އަޅަން ފަށައިގެން އެތަކެއް އަހަރު ވެއްޖެ، އަދިވެސް އެ ބިލްޑިނެއް ކަމްޕްލީޓެއް ނުވޭ. އެ ނުވާ ހާލުގެ މިހާރު އޯޑަރު ކިތަންމެހާ އޯޑަރެއް ޕްރިންސިޕާލަށް އަތުވެ، އިސްކޯޅު މުނީކަށް ތަޅާލާ. މި ތަޅާލާފަ އަށްވަނަ، ނުވަވަނަ، 10 ވަނަ، 11 ވަނަ، 12 ވަނަ ދަރިން ކޮން ތާކަށް ތެ ގެންދާފަ ލާ؟ މި ލާނެ ތަނެއް ހައްދާފަ. ތަނެއް ހައްދާގެން އިސްކޯޅު ތަޅާލަން އެއުޅެނީ. މިހެން އުޅޭ ހާލުގެ މިހާރު އެސްއެމްސީއެއް ވިޔަސް ޕޮލިޓިކަލް ލީޑަރުމެންނާ ބޮޑުކާކަމެންނާ ހުރިހާ އެންމެން ކުރިން ދުވަހު އެންމެން އެއްވެއްޖެ. އެއްވެގެން ބުނީ މި އޮތް ބިލްޑިން. އަހަރެން ޕާޓީވެސް ބުނާ އެއްޗަކީ ތިބަ އޮތް މިހާރު ދަރިން ކިޔަވާ ދޭ ތަން ބަހައްޓާގެން ބާކީ ތަން ތަޅާނީ ތަޅައު، އަހަންނަގެ ޖެއްސުމެއް ނެތް. ތަޅައު، އައު އިސްކޯޅެއް އަޅައު، އެއްވެސް ޖެއްސުމެއް ނެތް. އެކަމަކު މި ދަރިޔަކު އެއްގަޑީގެ ކިޔެވުން ވަ ބަންދުވެގެން ނުވާނެ މިމީހާގެ މިކަހަލަ އަނދާ ޤާނޫނާ ހުރެ. އެހެންވީމަ އަހަރުމެންގެ ޕާޓީ މުނިއެކާ މިކަހަލަ އެއްޗެއްޗާ ދެކޮޅު. ކޮންގްރެސް ޕާޓީގެ ނިޔަތެއް އަހަރެންނަކަށް ނުފެނޭ. އެމެ އަހަންނަށް ފެންނަ އެއްޗަކީ ކޮންގްރެސްގެ ސްޓޭޓް ޕްރެސިޑެންޓުގެ ކޮންމެވެސް ވީޑިއޯއެއް ފެނިދާނެ، ލެޓަރެއް ފެނިދާނެ، މީގެ ބޭރަކު އެއްވެސް އެއްޗެއް އޮތްތެން އަހަރުމެން އެމްޕީ ގާތުން ހީކުރާ އެއްޗަކީ. މި ސްކޫލުގެ ތަކުލީފު މޮއްތީ އަހަރުމެންގެ އެޖުކޭޝަން ސިސްޓަމް މުނީކަށް ދުއްވާލަން ބޭނުން ކުރާ ކަމެއް. އަހަރުމެންގެ ދަރިން މާދަން ކިޔެވިގެން ނުވާނެ. ދެން ބަލާ އެއްޗަކީ މީރެންގެ ލާސްޓް، އެންމެންގެ ލާސްޓަށް މީރެން ފޮޗާތާކީ ސަރުކާރު ރަށް ވިއްލާ އަހަރުމެން ދާން. ސީދާ ދާން ކިޔަނީއެއް ނޫން މީ. މިހާރު ސީދާއިން އަހަރުމެން ގާތު ރަށުން ވިއްލާ ދާން ކިޔަން އެމިޔާ ކާކު؟ އެމީހާޔަށް ޕަޓޭލަށް ކުރެވެން ހުރިހާ ތަކުލީފެއް އެމީހާ މިހާރު ޖައްސަމުން ދަނީ. ހަސްފަތާލު ބަލަ. ބޭހެއް މަރިޔާދެއްކެއް ނެތް. ލޭބަގެ ޓެސްޓު ކުރާ އެއްޗެއް ހަމައެކަނި ނެތް. ޑޮކްޓަރުމެން ހުރީއެއް ނޫން. ބާކީ އެއްވެސް ސިސްޓަމެއް، އެއްވެސް ފެސިލިޓީސްއެއް މިތާކު އޮތީއެއް ނޫން މިހާރަކު. ކުރީގަ އޮތް ފެސިލިޓީސް މުނީކަށް ދުއްވާލާ. ދެން ބޭސްކުރާ މީހެއް ވެއްޖެ ހީކުރާނީ ކިހިނެއްތެ ކޮންމެ ކަރޭ ގޮސްގެން ދިރިއުޅޭ ގޮތެއް ބަލާ. އިސްކޯޅުގެ ކިޔަވަން އޮތް ތަނަވަހިކަން ދުއްވާނީ، އިއްތަން އޮތް ތަނެއް ނޯންނާނެ، އިސްކޯޅު ބަންދު ކުރާނެ، ލާސްޓަށް ދާ ގޮތަށް ގޮއްސެ މިތާ ހުރި މީހުން ދަރިން ކިޔަވަން ބޭނުންވެ ދިގު ކަރޭ ގޮސްގެން ކިޔަވާ ގޮތް ހަދަން ޖެހޭ. އެގޮތަށް ވެސް ރަށުން ނެރޭ. މަސައްކަތަށް އޮތް ތަންވަޅު މުނިއެކަށް ދުއްވާ ހުއްޓާ. ދެން އަހަރުމެންނަށް ކޮންސްޓިޓިއުޝަނުގެ އެންމެންގެ ބޮޑުކޮށް ދީފަ އޮތް ހައްޤަކީ މި މޮހެން އޮތް ހައްޤު. އަހަރުމެންނަށް އާޒާދީ ކަމާއެކީގެ ކޮންމެ އެއްޗެއް މޮހެން އޮތް ހައްޤު ޤާނޫނުގެ ދަށުގެ. މި ހައްޤު މުނީކަށް ދުއްވާލާ، މި އެއްޗެއް މޮހިގެން ނުވާން، މިހެން ސަމަރަން ކޮށްގެން ނުވާން، އެކަހަލަ އެއްޗެއް ބުނެގެން ނުވާން. ދެން އަހަރުމެން ދިރިއުޅެން އޮތް ހައްޤު، އަހަރުމެންނަށް ކާނާގެ ހައްޤު، އަހަރުމެންނަށް ގަޔަށްލާ އެއްޗެތީގެ ފޭރާނުގެ ހައްޤު، މީތި އަހަރުމެންނަށް ދީ ހުރި ހައްޤު. މީ އަހަންނަށް ކޮންމެ މީހަކަށްވެސް އަހަންނަށް ބޭނުން ގޮތަކަށް އުޅިވޭނެ. ކަމަކު މިހާރު ސްކޫލުގެ ބަލަ ޔުނިފޯމް މުނީކަށް ބަދަލު ކޮށްލާ. އަހަރުމެންގެ އެއްޗެއް ނޫން. ޕަޓޭލަށް ބޭނުން ޔުނިފޯމް. އަހަރުމެންގެ ހައްޤު މުނީކަށް ދުއްވާލާ. އިސްކޯޅުގެ އަހަރުމެން ކޯންޗެއްތެ ކާނީ މިޑް ޑޭ މީލްސް. އޭރެންނަށް ބޭނުން އެއްޗެއް ކާގޮތަށް ހައްދާ. އަހަރުމެންގެ އާޒާދީ ދުއްވާލާ. އަހަރުމެން ކިޔަވަން އޮތް ތަން މުނިއެކަށް އެ އާޒާދީ ދުއްވާލާ. މިހާރު މި ބުދަ ދުވަހު ގާޑިޔާ ނުދުއްވާ އެއްޗާ ދޭތެރޭ ބުނާ އިރުގެ ކޮންސްޓިޓިއުޝަނުގަ އަހަރުމެން ވަރަށް ބޮޑު ހައްޤެއް މޮއްތީ. އަހަރުމެންގެ މޫވްމަންޓުގެ ހައްޤު، އަހަރުމެން އާނާ ޖާނާގެ ހައްޤު. މީތި ވެސް މީތި ދުއްވާލާ އިރުގަ ވެސް ދެން އެމްޕީ ކެތް ކުރަނީތީ. އަހަރުމެން ޕާޓީގެ ނިޔަތް ވަރަށް ސާފުކޮށް ބުނަނީ، އަހަރުމެން ބުދަ ދުވަހު މިއާ ދެކޮޅުވެރިކަން އަންގާނު. ދެން މި ޕާޓީ އަހަރުމެންގެ ނާރާޒްގީ، އަހަރުމެން ބުދަ ދުވަހުން ތިބާރެންނަށް ރަށު ތިބި ރައްޔިތުން ކުރިމަތީގަ އަހަރުމެންގެ ނާރާޒްގީ އަހަރުމެން އަންގާދޭނެ. ދެން ރާ ވާހަކަ. ރާ ވާހަކަ އަލްޙަމްދުލިއްލާހް ކުރިން ދުވަހު މޮހެމުން ވީޑިއޯގެ މޮހެމުން ދާތާގެ އެމީހާ އަނގައިން ނިކުތް އެއްޗަކީ ކުރީގެ ބަންގާރަމުގެ ރާ ހުރޭ ހަމަ. އޭތި ކާގެ ދުވަހަށް ގާތީ އަހަރުމެންނަށް އިނގޭ މުންޑާ ވާހަކަ ކިޔާކަށް ބޭނުމެއް ނޫން. 2021ގަޔޯ މި ދިރިއުޅޭ މީހުން ހުރި ރަށްރަށަށް ރާ ޕަރމިޝަން ދިނީ. އެދުވަހު ދިނީ އެ ރަށްރަށްގެ ހުރި ޕަންޗާޔަތު ހުރި ޗެއާޕާސަންމެންގެ އިޛުނަ ނަގައިގެން. އެދުވަހު 2021ގެ މަލިކުގެ ޕަންޗާޔަތުގެ ޗެއާޕާސަނަކަށް ކާކުތެ ހުރީ، އެމީހަކު ޕަރމިޝަން ވަން ނަގައިގެން މަލިކުގެ ޓޫރިސްޓް ހަޓް އަޑިއަށް ރާ ގެނެސް. އެދުވަހު ކާކު ޗެއާޕާސަނަށް ހުރީ، އެމީހެއް އޭގެ ޒިންމެދާރީ. ދެން މިހާރު ޗެއާޕާސަނެއް ހުރީއެއް ނޫން. މިހާރު ހުރީ އެމްޕީ. ބިތްރޭކާ ޗޭތިލާތަކާ ކޮން ޓޫރިސްޓެއް އާނާތީ ތޭތާކަށް ރާ ގެންނަންވީ؟ ދެން އެއްޗެއް ފައިސަލް ބޮޅެއްނަން 2021އަށް ގެންދާވެލަނީ. 2021އަށް ފައިސަލް ބޮޅެއްގައެއް ނެތް. އެ ރަށްރަށްގެ ކަވަރައްތި، ކަޑަމަ، އަގައްތި، މިނިކޮއި. މިތަންތަނަށް މިތަންތާގަ ހުރި ޓޫރިސްޓް ހަޓްތައް ރާ ގެންނަން ބޭނުންވޭ. މި ބުނި ތަންތާގަ ހުރި ޗެއަރޕާސަންމެންނާ، ލަކްޝަދީބުގަ ހުރި ކަލެކްޓަރ، އެއިރުގަ ހުރި ޓޫރިޒަމްގަ ހުރި އެމްޑީ، މީރެން މިޓިނެއް ގޮވާގެން މީރެންގެ ޕަރމިޝަން ނަގާގެން ރާ ގެނެސޭ. އެދުވަހު ހުރި ޗެއަރޕާސަން މީގެ ޒިންމެދާރީ. ދެން މިހާރު ކާކުތަ ޒިންމެދާރީ؟ މި ލަކްޝަދީބަކަށް މިތްރައިކާ ރާއެއް ބޭ ޗޭތަލާތެކާ ރާ ގެންނަކީ ކާކުތޭ؟ ކާކަށް ބޭނުންވެތޭ؟ ހެއު ތިބާރެން ޕަޓޭލް ހީކޮށްޕާނެ ތަރައްޤީ ކުރާ. ތަރައްޤީ ކުރާނެ ބުނާއިރުގެ ގުޖަރާތު ބީޖޭޕީ ސަރުކާރު އޮތް ތަނެއް، ނަރެންދްރަ މޯދީ ތިބަ ޗީފް މިނިސްޓަރ ހުރި ތަނެއް، ގުޖަރާތުގެ ރާ އެލައުޑް ނޫން. މިހާރު ބިހާރު އެތާގެ ވެސް ބީޖޭޕީ ސަރުކާރު ހިންގަނީ. އެތާގެ ރާ އެލައުޑް ނޫން. ލަކްޝަދީބަކަށް ކޭކަންތަ ގެނެސް ކާ އެމީހާ ރާޅާން އުޅެނީ. އެމީހާގެ ގެސްޓުމެން މިތާގަ އާނަ އިރުގެ ރާ ބޮއި ހަދާ އުޅިވެން ވާނެ. އަހަރުމެންގެ ތެރެ އަޑީގެ މުނިއެކަށް ގަޑުބަޑު ކުރަން ވާނެ. ދީނީ ގޮތަށް އަހަރުމެންގެ ސޮޗުމަށް ވެސް މުނިއެކަށް އޭރެން މިހާރު އަހަރުމެން ސޮޗުން ތެރެ އަޑިއަށް އޭރެން ވަންނަނީ ޕަޓޭލް. ސޮޗުމަކީ އާދައި ރިވެތި ގޮތަށް ކޮންމެ މީހެއް ވެސް ދިރިއުޅިވޭތޯ ބަލާ. ރާ އެއްޗެތި ނުބޮއި ރަނގަޅު މާހައުލެއްގަ ދިރިއުޅިވޭތޯ ބަލާ. ރާ އެއްޗެއް ގެނެސް ލާއިރުގަ ކޮންމެ އެއްޗެކޭ ސައްތައަކުން 100 ފީސަދީ އިސްލާމުން ހުރި ތަނެއް ވެއްޖެއްޔާ ހިތުން ރުހުމަކުން ވެސް ކޮންމެ އެއްޗެކޭ ނަފްރަތު ވާނެ. އެކަހަލަ ނަފްރަތު މިތާ އަޑީ ގެންނަން ބޭނުންވެ ކުރެހާ ކަންކަން މީ. އަހަރުމެންނަށް މި ޕަޓޭލް އެޑްމިނިސްޓްރޭޓަރ އެމީހާ ކުރެވޭ ވަރަކަށް މި ކުރެވޭ. ކަމަކު އަހަރުމެންނަށް މިއާ ދެކޮޅު ޖަހަން ބޭނުން އަހަރުމެން ހޮވާ ނަގާފަ ހުރި މީހާ ކޮބާތޯ ތޭ މޮޔަ ސަވާލެއް. އަހަރެން ސަވާލަކީ މޮޔަ. އެހެން އެއްޗެއް ނޫން. އަހަރެމެން ފައިސަލް ހުރި ދުވަހު، ފައިސަލް އެއިރުވެސް ޤާނޫނު ދެކޮޅަށް ނިކުމެ، އަހަރެމެން އެއިރު ބުނަން ޕަޓޭލް، ޕަޓޭލް، ޕަޓޭލް. އެހެން މީހެއް ނޫން ޕަޓޭލެއް ނެރެނީ. ހަމަ ތިބާރެންގެ ވެސް ފައިސަލް ބުޅަނގަލާ އިލެކްޝަނެއް ހިއްޓާ ގަދަވެއްޖެ. އަދު ގަދަވެގެން ތިބާ ހުރި ޒިންމެދާރީ. އަދު ނިކުންނަ ހުރިހާ އޯޑަރެއް އެދުވަހު ފައިސަލްގެ ބޮލަށް ލީހެން ތިމާގެ ބޮލުގަ ހުރީ. ހަމަ ނިކުމެ ވީޑިއޯއަކަށް ނިކުމެލާވެ ނޫނީ ލެޓަރެއް ދިންކަމަކު އެކެއްޗެއް ވެސް ނޫން. އޮތީ ނޫން އަހަރެމެން ގަދަކުރި އެމްޕީ ގާތު އަހަރެމެން އެދޭ އެދުމަކީ. ކޮންމެ އެއްޗެއް އަހަރުމެންގެ ކަމެއް ޖެހޭ އިރުގެ، ލަކްޝަދީބުގެ ކަމެއް ޖެހޭ އިރުގެ، މިހާރު އޮތީ ކޯޓު ނޫން އެހެން އެއްވެސް މަގެއް ނޫން. އަދު އަހަރުމެންނަށް ކުޑަކޮށް ތިމާ ގަދަވި އިރުގެ ސަމާދާނަމަކަށް އޮތީ ކޯންޗެއްތޭ؟ ކުޑަކޮށް ހިތަށް ތަސައްލީއެއް އޮތް ވަކީލެއް، ވަރަށް ވަރުގަދަ ވަކީލެއް. އިންޓަރނޭޝަނަލް ލޯ ފޯރަމްގެ މެމްބަރޝިޕް ނަގާ އޮތް ވަކީލެއް. ސުޕްރީމް ކޯޓުގެ އެޓެންޑް ކުރާ ވަކީލެއް. އަހަރުމެން އެއްޗެއް ހިފާގެން ކޯޓަށް ދެވެން ހުރި ވަކީލެއް އަދު އަހަރެން ކުރިމަތީ އެމްޕީއަކަށް ހުރީ. ތިމާޔަށް ކީއްވެގެން މި އެއްޗެތި ކޯޓަށް ހިފާގެން ނުދެވެނީ؟ ހެއު، ތިމާގެ، ތިމާޔަށް އާމްދަނީ ތިމާ ދައްކާވު، ތިމާ އެއްވަން މަސައްކަތެއް ނުކޮށް، ތިމާޔަށް އެތަކެއް ކްރޯޑުގެ ތިމާ އަސެޓް ދައްކާވު. ކާކު ހައްދާވަދީ ހުރި އެއްޗެއްތޭ؟ ތިމާގެ ބަފޫ 38 އަހަރު ދުވަސް ވާނެ ކޮން ބިޒްނަސްއެއްތޭ ކުރީ؟ ހެއު ބަފޫ ތިމާޔަށް ދީ ހުރި ރުފިޔާ ލިބިއްޖެ. އަދު ލަކްޝަދީބު ހުރި ބަންޑާރަ ލޭންޑް ކޭސްއެއް ވިޔަސް، ކޮންމެ ކޭސްއެއް ވިޔަސް، އެންސީޕީ މީހުން އެންމެންގެ ކުރީގެ ތިބަ ކޯޓަށް ގޮސް ހުރީ. ތިމާޔަށް ކީއްވެގެންތޭ މި ފަޤީރުންގެ ބިމަކު ކޭހަކު ރުފިޔާ ދީވެ ތިމާޔަށް ވަކީލުކަން ނުކުރެވެންވީ؟ ތިމާޔަށް ވަކީލުކަން ނުކުރެވޭނެ. ތިމާ އެހެން ވަކީލެއް ނަގާ ތިމާގެ އަތުގަ ހުރި ތަނުން ރުފިޔާ ދެވެން ވާނެންނާ. ތިމާޔަށް ވޯޓުލީ ފަޤީރުން ގަންނުވާ 5000 ރުފިޔާ ލާގެން އަދު ކޭސް ނަގާފައޭ. ދެން އަހަރުމެން ކޯންޗެއްތޭ ހީކުރަނީ މި ދެ އަހަރު ފޫރާ ވަންނަނީ؟ މިހާ ވަރަށް ހިނގާ. ދެން އޮތީ މަތީ މީހާ ގާތު އަހަރެން ދުޢާ ކުރަން. އާނަން އޮތް ތިން އަހަރު އަހަރެން ކޮންގޮތަކަށްތޭ ދާން؟ ރަނގަޅު ދިރިއުޅުމެއް ލަކްޝަދީބު ލިބޭނަން. މޮޔަ އަހަރެމެންނަށް އޮތް ދުޢާއެއް. އެއު ތިމާ އެންމެން ގާތު ބުނޭ ރާހުލް ގާނދީ ޕްރައިމް މިނިސްޓަރ ވާން ދުޢާ ކުރަހާ. ތިބަރު އެހެން ބުނި މީހާޔަށް ކޮދު ރާހުލް ގާނދީ ގާތަށް ގޮއްސެ، ޕަޓޭލު މިހެންނޯ، ޕަޓޭލު މިހެންނޯ، ޕަޓޭލު އަހަރެމެން ދިރިއުޅޭވެކަށް ދޭކަށް ނޫނެތޯ. މިތާ އެފަދަ މީހާ ޕާރލިމެންޓުގެ ކިތައް ސެޝަން ހިޔާފި މިހާރު؟ ޕާރލިމެންޓުގެ ހިނގި ސެޝަނުގެ ތިބާ މުރި ހުރި އެއްޗެތި ރިކޯޑިން އަހަރެން އަތުގަ ވާހަކަ. ދެން ފާރަ މުރި މީހުންނަކަށް މަސައްކަތު ނުލިބިޔޯ މިހާ މީހުން މަސައްކަތު ނައްޓަޑާ ވާހަކަ ހުއްޓުނު. އޮތް ތިޔަ ލަކްޝަދީބު އޮތް ތަކުލީފަކީ. އަހަރެމެން ބިން، އަހަރެމެން ގޯތި ނެރެނީ ކާކު؟ އެމީހާގެ ނަން އެއްފަހަރު ޕާރލިމެންޓުގެ ނެގެން ވާނެތާ؟ ގަދަވި ގޮތަށް ދެން ފެންނާކަށް ވެސް ނޫން. އަދިވެސް އާނަ އަދިވެސް ބެރުޖަހަން ހުންނާނެ، ބާޅަން ވެސް މީހުން ހުންނާނެ. އަހަރެމެންގެ ޕާޓީ ޒިންމެދާރީ އަހަރެމެން ޕޫރާ ކުރަން އޮތީ އަހަރެމެން. އަހަރެމެން ހުރިހާ އިރަކު ހަރުތާލު ކުރުން، ޕްރޮޓެސްޓް ކުރުން، ޕަބްލިކް މީޓިން ބަހައްޓާ، ނާރާޒްގީ އަންގާ، ކޯޓަށް ދާ، މިކަންކަން އަހަރެމެން ކުރަމުން ދާނެ. އަހަރެމެންގެ ޕާޓީ އަހަރެމެންނަށް ދީފައި ޒިންމެދާރީ ޕަބްލިކް. މި ދީފަ ހުރި ޒިންމެދާރީ އަހަރެމެން ޕާޓީ ފޫރާ ކުރާނެ ކަމުގެ އުރައްޕު ތިބާނަށް ދީ މި ބަރަކާތްތެރި ރޯދަމަހުގެ ހެޔޮ ދުޢާތައް އެދި ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް.